안녕하십니까, 지가입니다. 오늘은 외래어만 하게 되네요. Summer vacation, summer vacation, summer vacation. Summer 알잖아요, 여름. 여름 휴가. Summer죠, summer. 발음할 때 어떡합니까? Summer, summer. 이렇게 발음하잖아요. 그럼 쓸 때는 어떻게 쓰죠? Summer입니다. Summer 아니죠. Summer 아니죠. Summer 아니죠. Summer로 써야 됩니다. 이럴 때 뭐, 썸머나, 뭐, 써머, 이렇게 말을 할수 있죠. 근데 쓸 때는, 써머, 왜요? 이렇게, 쌍시옷 쓸수 있어요? 없어요? 없어요. 외래어는 그냥 단순하겠습니다. 왜냐면, 외래어는 단순해요. 쇼도, 쇼라고 안 썼잖아요. 뭐라고 썼죠? 그냥 쇼. 쇼라고 썼어요. 된 소리를 안 냅니다. 거센 소리를 내지 않아요. 아, 거센 소리는 뭐낼 수도 있는데, 하여튼 된 소리는 안 냅니다. 재즈도, 발음할 때 뭐, 재즈라고 할수 있지만, 쓸 때는 어떻게 씁니까? 재즈라고 써야 되죠. 재즈라고 쓰면 안 되죠. 이렇듯이, 써머도, 썸머라고 쓰는 게 아니고 서머라고 써야 됩니다. 미음도 뒤로 갑니다. 서머가 아니고 서머다. 이상하죠? 이상하면 그냥 영어로 쓰든지 아니면 여름으로 쓰면 됩니다. 참 서머. 서먹서먹하네.